މަސައްކަތްތައް ވެގެން ދާނީ އިޚްލާޞްތެރިކަމާއެއްކޮށް ރައްޔިތުންނަށް ޚިދުމަތް ކުރުން. ރައްޔިތުން އޮޅުވާލުމާ، ދުވާލު ދާ ހަތަރު ދުވަހު މިތާ ތެރޭގަ ރައްޔިތުންނަށް ދޮގު ހެދުމާ، މަކަރު ހެދުމާ، މިކަންކަމެއް ނޫން މިތާ ތެރޭގަ ހިނގަން ޖެހެނީކީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ހަމަ ފާހަގަކޮށްލަން ތަކުރާރުކޮށް މި ބާވަތު ކަންތައްތައް ކޮންމެ ދުވަހަކު އެކި ގޮތްގޮތަށް ގަރާރާ ކުއްލި މައްސަލައިގެ ގޮތުގަ މިތަނަށް ވައްދައިގެން މިއިން އެއްވެސް ކަމެއްގެ ހަގީގަތެއް މިހާތަނަށް އެނގޭކަށް ނެތް. މުޅިވެސް ހަގީގަތާ ހިލާފު ވާހަކަތައް މިތާ ތެރޭގަ މި ދެކެވެނީ. އެހެން މިކަން ކަމަކު ނުދާނެ. އަޅުގަނޑުމެން ޕީއެންސީއަށް ނިސްބަތްވާ 75 މެމްބަރު މިތާނގަ އުޅޭއިރު، އަޅުގަނޑު ހަމަ ގޮވާލަން މިކަމުގެ ހަގީގަތް ރައްޔިތުންނަށް ހާމަކޮށްދިނުމަށްޓަކާ ކޮންމެ ބޭފުޅަކުވެސް އެބޭފުޅެއްގެ ގާބިލުކަން ހުރި މިންވަރަކުން މި ވާހަކަތައް ދައްކަން އެބަޖެހޭ. ކޮންމެސް ވަރަކަށް މިހާރު މީގެ ތެރޭގަ ދޮގާ މަކަރު ހަދަމުން ހަދަމުން ގޮސް، ރައްޔިތުންގެ ތެރެއިން ބައެއް ބޭފުޅުން ރުޅިގަދަވެގެން ގޮސް، އުމުރުން ދުވަސްވާ މީހުން ގޮސް ބައެއް މެމްބަރުންގެ ގަޔަށް އަތްލާ ހިސާބަށް ކަންތައްތައް ގޮސް މިހާރު. އެ މަޖިލީސް ތެރޭގަ މިކަހަލަ ދޮގުތައް ފިތުނަ ފަސާދަ ހަދަމުން ހަދަމުން ގޮސް، ދެން އާއްމުން އެއްވާ ތަންތަނަށް ދިޔަމަ މި އުމުރުން ދުވަސްވާ މީހުން ގޮސް މެމްބަރުން ގަޔަށް ވެސް އަތްލާނެތާ. މިހާ ހިސާބަށް ކަންތައްތައް ހިނގައި ދޮގު ހެދުން ވަކި ވަރަކަށް އޮންނަން ޖެހެނީ. ފިތުނަ ފަސާދަ އުފެއްދުން ވެސް ވަކި ވަރަކަށް އޮންނަން ޖެހެނީ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑު ގޮވާލަން މިކަން ހުއްޓާލަން. އިއްޔެގެ މަޖިލީހުގެ ޖަލްސާގަ ވެސް ރިޔާސަތުން އެއްވެސް ކަމެއް ގޯސްކޮށް ގެންގޮސްގެން ނޫން. މިތާނގަ މަޖިލީހުގެ ގަވާއިދު އޮންނާނެ މަޖިލީހަށް ހުށަހެޅޭ މައްސަލައަކާ ބެހޭ ގޮތުންނޭ ސުވާލު ކުރެވޭނީ. އިއްޒަތްތެރި ރައީސް، އެ ސުވާލު ކުރާންޏާ ސުވާލާ ގުޅުން ހުރި ހުރިހާ ސުވާލަކަށް އިއްޒަތްތެރި ރައީސް ފުރުސަތު ދެއްވި. އެހެންނަމަވެސް، މަޖިލީހުގެ ހަމަ ކޮންމެ ދުވަހަކު މަޖިލީހުގެ އަމަން ނަގާލާ، މަޖިލީހުގެ މަސްލަހަތު ނަގާލާ މަސައްކަތް ކުރަމުން ދާއިރު އެކަން އަޅުގަނޑު ހަރުކަށި އިބާރާތުން ކުށްވެރިކުރަން. އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުން ބޭނުންވޭ މި މަޖިލީހުގެ ބިނާކުރެވޭ މަސައްކަތްތައް ކޮށް، މި މަޖިލީހުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ ހުރިހާ ހިދުމަތަކަށް އެއްބާރުލުން ދޭން. އެހެންވެ އެކަމަށްޓަކާ އަޅުގަނޑު އައިސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑަށް ދެއްވި ފުރުސަތަށް. އަދި އިތުރު ފުރުސަތެއްގަ އަޅުގަނޑު ހަމަ ދައްކާލަން ބޭނުންވާ އެހެން ވާހަކަ ހުރި ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅާފައިވާ ގަރާރަށް އެއްޗެއް ދަންނަވަން ބަލާއިރުގަ، ހަގީގަތުގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ޒިންމާ ގާނޫނު އަސާސީގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ އެބަ. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަކީ އެއިރެއްގަ އޮންނަ ރައީސުލްޖުމްހޫރިއްޔާ ހުންނަވާ ރައީސުލްޖުމްހޫރިއްޔާއެކު ބޭނުންފުޅުވާ ގޮތަށް އޮޕަރޭޓް ކުރާ ބޮޓްތަކަކަށް ވާގޮތަކަށް ނޫން ގާނޫނު އަސާސީގަ އެކަން ލިޔުއްވާފަ އޮންނަނީކީ. އަދި ހަމަ އެހެންމެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ޒިންމާތަކެއް، ބާރުތަކެއް، އަދި އިމްތިޔާޒްތަކެއް ވެސް ގާނޫނު އަސާސީގަޔާ ގާނޫނުތަކުގަ ވަނީ ކަނޑައަޅުއްވާފަ. ރައްޔިތުން މަޖިލީހުގެ ތެރޭގަ ހިނގަމުންދާ ސިޔާސީ ކަންތައްތަކުގެ ތެރެއިން ހާއްސަކޮށް މިސާލަކަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސްގެ މަގާމް ބޭނުންފުޅުވަޑައިގަންނަވާ ބޭފުޅުންނާ، ބޭނުންފުޅުވަޑައި ނުގަންނަވާ ބޭފުޅުންނާ އުޅުއްވާނެކަން އަޅުގަނޑުމެންނަށް އެނގޭ. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސްކަމުގެ އުއްމީދުގަ ތިއްބަވާ ބޭފުޅުން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ބާރު ކުޑަކޮށް ތިރިކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކަކީ މިއަދު އަޅުގަނޑުމެން ބަލައިގަންނަ މަސައްކަތްތަކެއް ނޫން. އަދި ރައްޔިތުންގެ މަޖިލީހަށް މެމްބަރަކު ހޮވާ އޭނާ ތަމްސީލްކުރާ ދާއިރާޔާ ރާއްޖޭގެ ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތު ކުރުމާ، ގާނޫނު ހެދުމާ، ސަރުކާރު ޖަވާބުދާރީ ކުރުމަކީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ މައްޗަށް ލާޒިމްކޮށްފައިވާ، މަތިކޮށްފައިވާ ގާނޫނީ ޒިންމާ އިއްޒަތްތެރި ރައީސް. އަދި ހަމަ އެހެންމެ ވަކިން ހާއްސަކޮށް މައިނޯރިޓީއަކަށް ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ ފުރުސަތުތައް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ދެވޭ އުސޫލެއް ކަނޑައެޅިފަ މިއޮންނަނީ، ޗެކް އެންޑް ބެލެންސްގެ އުސޫލުގެ ތެރެއިން ދައުލަތުގެ ކަންކަން، ސަރުކާރުގެ ކަންކަން ހަމަމަގަށް އެޅުމަށްޓަކާ. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންތަކެއް އިންތިހާބުކޮށް، ވަކި ބަޔަކު، ވަކި އިންތިހާބު ކުރެވޭ ބަޔަކު ގެނެސް، ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާއަށް ލާ، މި މަސައްކަތް ކުރަން މިތިބެނީ ހުރިހާ ރައްޔިތުންގެ ފަރާތުން އައިސް މިތަނުގަ ހުރިހާ ރައްޔިތުންނަށް ކަންކަމުގަ ގޮތް ނުނިންމޭނެތީވެ. އެހެންވީމަ ގާނޫނު އަސާސީގަ ރައްޔިތުންގެ މަޖިލީހަކީ ވަކި ހާއްސަ ބާރުތަކެއް ދެވިފައިވާ ތަނެއް. އަދި އެ ބާރުތައް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ އަތްމަތީގަ ބެހެއްޓުމަކީ ކޮންމެހެން ވެސް މުހިއްމު ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ ހަގީގަތުގަ އެއާ މުޅިން ޚިލާފަށް. އަޅުގަނޑަށް ބެލި ބެލުމުގަ މިހާތަނަށް ރައްޔިތުންގެ މަޖިލީހަށް ކޮންމެހެން ވަގުތުތައް ނަގާލުމުގެ ގޮތުން މައިނޯރިޓީ ގޮތުގަ ނުވަތަ ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ އެންމެ އިސް ޒިންމާއެއް ބޮލުގަ އެޅިފައިވާ އިދިކޮޅު ފަރާތްތަކަކުންނެއް އެ މަސައްކަތެއް އެގޮތަކަށް ނުކުރޭ. އެހެން ނަމަވެސް ގާނޫނު އަސާސީ ބަދަލުކޮށް، ރައްޔިތުންގެ މަޖިލީހުގެ ބާރު ކެނޑޭ ގޮތަށް، ރައްޔިތުންގެ މަޖިލީހުގަ ޕާޓީއަކުން ނިންމާ ނިންމުމާ ޚިލާފަށް ބަހެއް ބުނާ ކޮންމެ މީހަކަށް ފިޔަވަޅު އެޅޭ ގޮތަށް ގާނޫނު އަސާސީ ބަދަލުކުރަން ހުށައެޅުނީމާ އެކަމާ ދެކޮޅަށް ކަންބޮޑުވުން ފާޅުކުރަން ޖެހޭ. މި ތަނަކީ އެމީހެއްގެ ޚިޔާލު، ޝުޢޫރު، އެމީހަކު އިސްލާމް ދީނުގެ އަސްލަކާ އަސާސަކާ ޚިލާފް ނުވާ ގޮތަށް ދެއްކޭ ތަނެއް. އެހެންމަ ރައްޔިތުންގެ މަޖިލީހަށް އަޅުގަނޑުމެން ގަރާރު ހުށައެޅުން، ކުއްލި މައްސަލަ ހުށައެޅުން، އެއީ ގަވާއިދުގެ ތެރެއިން ތަންދޭ ކަންކަން. މިކަންކަން ކުރީމާ މީ ރައްޔިތުންނަށް ޖެއްސުން ކުރަނީ ކަމަށް، ވަގުތު ނަގާލަނީ ކަމަށް ދޭހަވާ ގޮތަށް ރައްޔިތުންގެ ކުރިމަތީގަ މި ތަޅުމުގަ ވާހަކަ ދެއްކުމަކީ އެންމެ އެކަށީގެންވާ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ކޮމިޓީތަކުގަ އަޅުގަނޑުމެން ކުރާ މަސައްކަތް ކޮށް ނިންމާ ހިސާބުން އަނެއްކާ ވަޒީރަކު ބޭނުންފުޅުވަނީ، މާ ބާރުގަދަ ވަޒީރަކު ބޭނުންފުޅުވަނީ އެ ބިލު ބަދަލުކޮށްލަން. އަނެއްކާ އެކުރި މަސައްކަތް އަޅުގަނޑުމެން ކުރަން މިޖެހެނީ. އަޅުގަނޑުމެންނަށް މިފެންނަނީ ސަރުކާރުން ސްޕޮންސާ ކޮށްގެން މަޖިލީހަށް ހުށައެޅޭ ބިލު ކޮމިޓީން ނިންމާ ތަޅުމުން ފާސްކޮށް ނިންމާލީމާ އިރުކޮޅަކުން ރައީސުލްޖުމްހޫރިއްޔާ ހިޔާލުފުޅު ބަދަލުވީމާ އެ ބިލު އަނބުރާ ފޮނުއްވާލަނީ. މި ހުންނަ ކަންކަމަކީ ގާނޫނުގެ ތެރެއިން ކުރެވޭ ކަންކަން ވީމާ އެކަންކަން އެ ކުރަނީ. އެހެންމަ އެ ފުރުސަތު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ރައްޔިތުން ތަމްސީލް ކުރުމަށް ދޭންޖެހޭނެ. ރައްޔިތުން ތަމްސީލް ކުރުމުގެ ފުރުސަތު ނުދީ، ވަޒީރުންނަށް ސުވާލު ކުރުމުގެ ފުރުސަތު ނުދީ، ވަޒީރުގެ ސުވާލު ކުރުމުގެ ދާއިރާ ހަނިކޮށްގެން ސަލާމަތްވާނެ ކަމަށް ހީފުޅު ކުރުވުމަކީ ކުށްހީއެއް. އިއްޔެގަ އަޅުގަނޑުމެންނަށް މަޖިލީހުގަ ފެނިގެން ދިޔައީ އެފަދަ ހާލަތެއް. ވަޒީރާ ކުރެވޭ ސުވާލަށް އެކަށީގެންވާ ޖަވާބު ދެއްވުމުގެ ފުރުސަތު ވަޒީރަށް ނުލިބުމުގެ ސަބަބުން ވަޒީރު ބޭނުންވާ އެތައް ޖަވާބެއް ނުދެވި ދިޔަކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރަން. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ރަށްރަށުގެ ހުރި ތަރައްގީގެ ވާހަކަ ހާއްސަކޮށް އިދިކޮޅު ފަރާތްތަކަށް ދެއްކުމުގެ ފުރުސަތު ހަނިކޮށް، ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ ފުރުސަތު ހަނިކޮށްފަ މިއަދު އޮތް އޮތުމަކީ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުން ގަބޫލުކުރާ ކަމެއް. އަޅުގަނޑުމެން ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ޒިންމާދާރު ބައެއްގެ ގޮތުގަ ތިއްބާ، އަޅުގަނޑުމެންގެ އަތުން ބާރުތައް، ގާނޫނު މަތިކޮށްފައިވާ ބާރުތައް ދޫވެގެން ދާ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. މި ރައްޔިތުން މަޖިލީހުގެ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގަލޮޅު ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް ހުށައެޅުއްވި މި ގަރާރަކީ ތާކުންތާކު ޖެހޭ ގަރާރެއްކަމަށް އަޅުގަނޑު ގަބޫލު ނުކުރަން. އަދި މި ގަރާރަށް އަޅުގަނޑު ތާއީދު ނުކުރާ ވާހަކަ ވެސް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މި ގަރާރު އެންމެ ބޮޑަށް ގުޅެނީ 19 ވަނަ ރައްޔިތުންގެ މަޖިލީހާ. މި ގަރާރުގަ މައިގަނޑު ގޮތެއްގަ ބުނެފަ މިވަނީ ވަޒީރުންނާ ސުވާލު ކުރުމާ ބެހޭ ބައި. ދެން އިތުރު އެއްވެސް ކަމެއް މިއަކު އަޅުގަނޑަކަށް ފާހަގައެއް ނުވި. ހުރިހާ މާއްދާތަކެއްގަވެސް މި ގަރާރުގަ ބުނެފަ އޮތީ ވަޒީރުންނާ ސުވާލު ކުރަން ތިމަންނަމެން އެދެމޭ، ވަޒީރުންނަކާ ސުވާލު ކުރެވޭ ތަނެއް ނާދޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް ފެންނަނީ އިއްޒަތްތެރި ރައީސް ތި ފާހަގަކުރެއްވި ފަދައިން، ގަވާއިދުގަ ތަންދޭ އެންމެ ފުޅާ މިނެއްގަ މި އިއްޒަތްތެރި މަޖިލީހަށް ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ މަސައްކަތް ކުރުމަށް މައިނޯރިޓީއަށް ފުރުސަތު ލިބިގެންދާ ތަން. އަދި ގަވާއިދުގަ ވާ ގޮތުގެ މަތިން މި އިއްޒަތްތެރި މަޖިލީހަށް ވަޒީރުން ހާޒިރު ކުރެވި، ސުވާލު ކުރަން ފުރުސަތު ދެވިގެންދާ މަންޒަރު. އިއްޒަތްތެރި ރައީސް، ވަޒީރުން ހާޒިރުކޮށް އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ ކުރާނެ ސުވާލެއް ނެތިގެން އިދިކޮޅު އެމްޑީޕީން މަޖިލިސް ހަލަބޮލި ކުރަން އުޅޭ މަންޒަރު. އިއްޒަތްތެރި ރައީސް، މި ގަރާރު ހުށައެޅުއްވި އިއްޒަތްތެރި މެމްބަރަކީ ބަރާބަރަށް މަޖިލީހަށް ވަޑައިގަންނަވާ ބޭފުޅެއްވެސް ނޫން. އެކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވީ، މިފަދަ ތާކުންތާކު ނުޖެހޭ ގަރާރެއް ކުއްލި މައްސަލައެއް ހުށައަޅަން މެނުވީ، މި އިއްޒަތްތެރި މަޖިލީހަށް މި އިއްޒަތްތެރި މެމްބަރު ވެސް ހާޒިރުވާ ތަން އަޅުގަނޑުމެންނަށް ވަރަށް މަދުން މި ފެންނަނީ. އިއްޒަތްތެރި ރައީސް، ގަރާރުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، އަޅުގަނޑުގެ ކުރިން ވާހަކަފުޅު ދެއްކެވި އިއްޒަތްތެރި މެމްބަރަކު ފާހަގަކުރެއްވި، މަޖިލީހުގެ މެމްބަރުންގެ އިމްތިޔާޒްތައް ނުލިބޭ ވާހަކަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ 20 ވަނަ މަޖިލީހުން މަޖިލީހުގެ އެއްވެސް އިއްޒަތްތެރި މެމްބަރެއްގެ އިމްތިޔާޒްތަކަށް އަރައިގަނެފަ ވާކަން އަޅުގަނޑުމެންނަކަށް ފާހަގައެއް ނުކުރެވޭ. އަދި ހަމަ އެހެންމެ ކޮމިޓީތަކުގައިވެސް އިދިކޮޅު އެމްޑީޕީއަށް މިނިވަންކަމާއެކީގަ ބަހުސްކޮށް، އެބޭފުޅުންގެ ކޮމެންޓުތައް ހުށައެޅި، އެ ފުރިހަމަ މިނިވަންކަން މި އިއްޒަތްތެރި މަޖިލީހުގެ ކޮމިޓީތަކުގައިވެސް އެބޭފުޅުންނަށް ލިބިގެންދާ ތަން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އިއްޒަތްތެރި ރައީސް، މައިނޯރިޓީއަށް އިހުތިރާމް ކޮށްގެން މަޖިލީހެއް ހިނގާ މީ ފުރަތަމަ ފަހަރުކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އިއްޒަތްތެރި ރައީސް، މަޖިލީހަށް، މި އިއްޒަތްތެރި މަޖިލީހުން މައިނޯރިޓީއަށް އިހުތިރާމް ކުރުމޭ މި ދަންނަވާ ބަހުގެ މާނަޔަކީ، ބައެއް ކޮމިޓީތައް، މަޖިލީހުގެ ބައެއް މުހިއްމު ބޮޑެތި ކޮމިޓީތަކުން ހުންނާނެ ލިބެންވާ މިންވަރަށްވުރެން އިތުރަށްވެސް އެމްޑީޕީއަށް ފުރުސަތު ދީފަ، ޖާގަ ދީފަ. މިސާލަކަށް މާލިއްޔަތު ކޮމިޓީ. މާލިއްޔަތު ކޮމިޓީން އެމްޑީޕީން ބޭނުންފުޅުވި އިތުރު އެއް ޖާގަ އެބޭފުޅުންނަށް ދޭން. މި އިއްޒަތްތެރި މަޖިލީހުން ސުޕަ މެޖޯރިޓީ ޕީއެންސީ ސަރުކާރުގަ އަޅުގަނޑުމެން ތިބެމެ އެމްޑީޕީއަށް ދިނީ. އެއީ މުހިއްމު ކޮމިޓީއެއް ކަމަށްވާތީވެ، އެއީ ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް އެމްޑީޕީއަށް ފުރުސަތު ދިނުމަށްޓަކާ އިއްޒަތްތެރި ރައީސް. މީ ހަމަ ފެންނަން ހުރި ހަގީގަތް. އެހެންވީމަ ތާކުން ތާކު ނުޖެހޭ ގަރާރެކޭ މިއޮތީ ލާފަ އަޅުގަނޑު ދަންނަވާލަން މި ޖެހެނީ އެހެންވެގެން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން އިއްޒަތްތެރި ރައީސް، ކޮމިޓީތަކުގަ އެބޭފުޅުން ފާހަގަކުރާ ކަންކަން، ކޮމިޓީތަކުން ރެކޮމެންޑޭޝަންގެ ގޮތުގަ ހުށައެޅޭ ކަންކަމަށް ބަހުސް ކުރެވި، އެ ރެކޮމެންޑޭޝަންތައްވެސް ކޮމިޓީ ރިޕޯޓްތަކުގަ ހިމެނިގެން ދާތަން އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުންނަށްވެސް ފެނިގެން ދޭ އިއްޒަތްތެރި ރައީސް. މިތަނުގަ މައިނޯރިޓީން އަޅުގަނޑުމެންގެ ޕާޓީ 19 ވަނަ މަޖިލީހުގަ އަޅުގަނޑުމެންގެ ޕާޓީއަށް ނުލިބޭ މި ހުރިހާ ވާހަކައެއް ދެއްކުމުގެ ފުރުސަތު ތަޅުމުގެ އިއްޒަތްތެރި ރައީސް. ބައްލަވާލައްވާ، ތަފާސް ހިސާބަށް ބައްލަވާލައްވާ، އެމްޑީޕީން މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށައެޅި ކިތައް ކުއްލި މައްސަލަތޯ ބަލައިގަތީ 20 ވަނަ މަޖިލީހުން. ބައްލަވާ، 19 ވަނަ މަޖިލީހުން އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރުން ކިތައް ކުއްލި މައްސަލައިގެން ބަލައިގަތްތޯ. ތަފާސް ހިސާބަށް ބައްލަވާ. އަޅުގަނޑުމެން ލީ ކިތައް ގަރާރުތޯ 19 ވަނަ މަޖިލީހުން ބޭރުކޮށްލީ، މި އިއްޒަތްތެރި މަޖިލީހުގަ ބަހުސް ކުރެވެމުން ދަނީ ކިތައް ގަރާރުތޯ. ތަފާސް ހިސާބުން ބައްލަވާ. ރައްޔިތުންނަކަށް ނޯޅޭނެ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، މީ ތާކުންތާކު ނުޖެހޭ ގަރާރެއް. މީ ފުރިހަމަ މިނިވަންކަމާއެކީގައި އެމްޑީޕީއަށް މައިނޯރިޓީއަށް އިހުތިރާމް ކޮށްގެން މައިނޯރިޓީއަށް ފުރުސަތު ދީގެން ހިނގަމުންދާ މަޖިލީހެއްކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވަނީ. އެހެންވެގެން ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ މިނިވަންކަން ތަންމިނަށް ހުޅުވާލައިގެން ހިނގާ މަޖިލީހެކޭ ދަންނަވާލަން ޖެހެނީ އެހެންވެގެން އިއްޒަތްތެރި ރައީސް. އެމްޑީޕީއަށް މިއަދު މި ހުށައެޅިގެން ބަހުސް ކުރަމުންދާ ގަރާރަކީ ތާކުންތާކު ނުޖެހޭ ގަރާރެއް. މީ މަޖިލީހުގަ މިހާރު އަމަލު ކުރަމުންދާ ގޮތާ މުޅިން ހިލާފަށް ހުށައެޅިގެންދާ ގަރާރެއް. ވަޒީރުންނާ ސުވާލު ކުރުން ގަވާއިދުގަ އޮންނަ ގޮތުގެ މަތިން ބަރާބަރަށް ހިނގަމުންދޭ. ވަޒީރުން ވެސް ޖަވާބުދާރީވާން ވަޑައިންނެވޭ. ވަޒީރުން ވަޑައިގަތީމަ ހަޅޭލަވަމުންދާ މަންޒަރު ފެނިގެންދަނީ. ވަޒީރުންނާ ކުރަންޖެހޭ ސުވާލުގެ އިތުރުން އެބޭފުޅުންނަށް ހަޅޭލަވާ ބުލީ ކުރަމުންދާ މަންޒަރު ފެނިގެން މިދަނީ. އެހެންނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާން އިއްވާއިރުވެސް ހަމަ ހަޅޭލަވަމުންދާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ. އަޅުގަނޑުމެން އޭގެ ބަދަލުގަ ރިޔާސީ ބަޔާނަށް ޖަވާބުދާރީވާއިރު އަޅުގަނޑުމެން ހަމަ ހިމޭނުން މިތިބެނީ. އެހެންވީމަ، މައިނޯރިޓީއަށް އިހުތިރާމު ކޮށްގެން ހިނގާ މަޖިލީހެއްކަން އަޅުގަނޑު ހަމަ ދަންނަވާލަމުން، މި ގަރާރަށް އަޅުގަނޑު ތާއީދު ނުކުރާ ވާހަކަ ދަންނަވާލަމުން، އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އެންމެ ފުރަތަމަ މި ކަންކަން އަޅުގަނޑުމެންނަށް ފާހަގަވީ އެމެރިކާގަ އިއްޒަތްތެރި ރައީސް. އެމެރިކާގަ ތެދު ދޮގަށް ހެދާ އަމިއްލަ preferred version of the truth އިއްޒަތްތެރި ރައީސް. Preferred version of the truth ރައްޔިތުންނަށް ވިއްކުމުގެ މި ކަންކަން ފެށިގެން އައިތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެމެރިކާއިން. އެމެރިކާގެ ޓްރަމްޕް އެޑްމިނިސްޓްރޭޝަންގެ ކެމްޕޭނު ހިނގަމުން ދިޔައިރު އިއްޒަތްތެރި ރައީސް ހަމަ ތަފާސް ހިސާބުވެސް އެއީ ދޮގެއްކަމަށްވީނަމަވެސް ހަމަ ތަފާސް ހިސާބުގެ ގޮތުގަ ރައްޔިތުންނަށް ވިއްކާ. މި ގަރާރުގަ އޮތީ ހަމައެކަނި ވަޒީރުންނާ ސުވާލުކުރުމުގެ ވާހަކަ ކަމަށް ދެންމެ ވާހަކަ ދެއްކެވި ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވި، އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ އިއްޒަތްތެރި ރައީސް މި ގަރާރު އެންމެ ފަހަރަކުވެސް ވިދާޅުވި ހެނެއް. އެނޫންނަމަކާ އެހެން ވިދާޅެއް ނުވާނެ. އިއްޒަތްތެރި ރައީސް މި ގަރާރުގަ ވަރަށް ސާފުކޮށް ބަޔާންކުރާ އެއް ކަމަކީ، މި ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގަ ބަޔާންކުރާ ހަފްތާއަކު ބާއްވަން ޖެހޭ ލާޒިމް ތިން ޖަލްސާ. އިއްޒަތްތެރި ރައީސް، ލާޒިމް ތިން ޖަލްސާ މި ރައްޔިތުންގެ މަޖިލީހުގަ ބޭއްވެމުން ނުދާ ވާހަކަ. އެއީ ރިޔާސަތުގެ ޒިންމާއެއް. އެއީ މި ގާނޫނު އަސާސީއާ މި ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ ކަރާމާތް އިއްޒަތްތެރި ރައީސް ނަގަހައްޓަން، އިއްޒަތްތެރި ރައީސްގެ އިސްތަށިފުޅުގަ އެޅިފަ އޮންނަ ވަރަށް މަތިވެރި ޒިންމާއެއް. އެހެން ނަމަވެސް އިއްޒަތްތެރި ރައީސް ތަޅުމުގަ ކުރާނެ މަސައްކަތެއް ނެތިގެން ކަމަށް ބުނެ އަޅުގަނޑުމެންނަށް މި ފެނުނީ ރައްޔިތުންގެ މަޖިލީހުގަ ބާއްވަން ލާޒިމް ތިން ޖަލްސާ ނުބާއްވާ ދެ ހަފްތާ، ވިދިވިދިގެން ދެ ހަފްތާ ފާއިތުވެގެން ދިޔަ ތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ. އިއްޒަތްތެރި ރައީސް، މި ގަރާރު އަޅުގަނޑު ހުށައަޅާ ނިމުނު ފަހުން، އިއްޒަތްތެރި ރައީސް ވިދާޅުވި، ވަޒީރު ބޭފުޅުން ރާއްޖޭގަ ހާޒިރުވެ ހުންނަވާތޯޔާ، އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރު، އޭނާޔާ ސުވާލު ކުރަން ހުށައަޅާފައި ހުރި މެމްބަރު ރާއްޖޭގަ މި ހުންނެވިތޯ ކަށަވަރު ކުރައްވާ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ވަޒީރުންނާ ސުވާލު ކުރަން ހުށައެޅިން ނިމިދިޔަ ޖެނުއަރީ މަހު. އިއްޒަތްތެރި ރައީސް، މިއަދަކީ މި އޭޕްރީލް 29. އަޅުގަނޑަކާއި ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާއަކުން ގުޅާ ސުވާލެއް އެޖެންޑާ ކުރަން ވޭތޯ، އަޅުގަނޑު މާލޭގަ ހުރިތޯ ސާފެއް ނުކުރޭ. އިއްޒަތްތެރި ރައީސް، ހަތަރު މަސް ވެ ފަސް މަހަށް އަޅާގެން މިދަނީ ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާއިން މިފަދަ ކަމެއް ނުކުރައްވާ. އެހެންވީމަ، މަނިކުފާނު ތި ހެއްދެވީ ހަމަ ކަނޑައެޅިގެން އިތުރުފުޅެއް ކަމަށް މި ފުރުސަތުގަ ދަންނަވާލަން. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންގެ މަޖިލީހަށް ބިލްތައް ހުށައެޅިގެން އަންނަނީ ވަރަށް މުހިއްމު ބޭނުމެއްގަ. ބިލްތައް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ފޮނުވެނީ ވަރަށް މުހިއްމު ބޭނުމެއްގަ. އެއީ އެ ބިލްތައް ދިރާސާކޮށް، ދާއިރާގެ ރައްޔިތުންނާ މަޝްވަރާކޮށް، އެ ބިލްތަކަށް ރަނގަޅު އިންޕުޓެއް ދެވޭނެ ގޮތަކަށް ދިވެހިރާއްޖޭގެ ނިޒާމް ބައްޓަން ކުރުމުގެ ގޮތުން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދު އަޅުގަނޑުމެން މިހެން ބައްޓަންކޮށްފަ މިއޮތީ. އެހެން ނަމަވެސް އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް މިހާރު ބިލްތައް އަންނަ ކަމަށް މި ފާހަގަވަނީ ދަންވަރު. ދަންވަރު ހިނގާ ތަނެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަވެގެން ދަނީ. އިއްޒަތްތެރި ރައީސް، މާފަންނު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަސްމާ ރަޝީދު ދާދި ފަހުން ހުށައެޅުއްވި ބޯހިޔާވަހިކަމާ ގުޅޭ ބިލު. އެ ބިލުގެ އެންމެ ފުރަތަމަ ޑޮކިއުމެންޓް އަޅުގަނޑުމެންނާ ހަމައަށް އައީ މިއަދު ފުރަތަމަ ކިޔުން އިއްވާ، މިއަދު އޭގެ އިބްތިދާއީ ބަހުސް އޮތިއްޔާ ރޭ 7 ގަޑި ކޮންމެސް އެއްޗެއްގަ. އިއްޒަތްތެރި ރައީސް، މީތޯ ރައްޔިތުންގެ މަޖިލީހުގަ ކަންކަން ހިނގަންވާނެ ގޮތަކީ؟ މީތޯ ރައްޔިތުންގެ މަންދޫބުން، ރައްޔިތުންގެ މަންދޫބުންގެ މަސްއޫލިއްޔަތު އަދާކުރަންވާނެ ގޮތަކީ؟ މީތޯ ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާއިން ކަންކަން ކުރަންވާނެ ގޮތަކީ؟ އިއްޒަތްތެރި ރައީސް ވިސްނާލަން އެބަ ޖެހޭ. އަނެއްކާވެސް، preferred version of the truth ރައްޔިތުންނަށް ވިއްކިދާނެ. އެހެން ނަމަވެސް، އިއްޒަތްތެރި ރައީސް މީ 2025 ވަނަ އަހަރު، 80ގެ އަހަރުތަކުގަ، 90ގެ އަހަރުތަކުގަ ހަމަ އެ ވަކާލާތު ކުރައްވާ ބޭފުޅުން ތިއްބެވި ރައީސް މައުމޫނާއެކު. ރައީސް މައުމޫނުގެ ސަރުކާރުގެ ހިމާޔަތުގަ ޑިމޮކްރަސީ ދިވެހިރާއްޖެއަށް އަޔަނުދޭން އިއްޒަތްތެރި ރައީސް މަސައްކަތް ކުރެއްވި ބޭފުޅުން އަނެއްކާވެސް މި ފެންނަނީ ޕާޓީ ހައްދަވާގެން އެއްދުވަހު ޕީޕީއެމް، އަނެއްދުވަހު ޕީއެންސީ. މިހެން ލޭބަލް ޖައްސަވާގެން އަނެއްކާވެސް ރައްޔިތުންގެ ކުރިމައްޗަށް ނިކުމެ، preferred version of the truth ވިއްކަން އުޅޭ ތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އިއްޒަތްތެރި ރައީސް ހަގީގަތް ބަދަލެއް ނުވާނެ. ފެކްޓްސް ބަދަލެއް ނުވާނެ. އިއްޒަތްތެރި ރައީސް މި ގަރާރުގަ ފާހަގަކޮށްފަ މި ހުންނަނީ އިރްރެފިއުޓަބަލް ފެކްޓްސް. މަޖިލީހުގަ ލާޒިމް ކުރާ ޖަލްސާތަކެއް ނުބާއްވާ، ލާޒިމް ތިން ޖަލްސާއެއް ނުބާއްވާ، ވަޒީރުން ހާޒިރު ކުރަންޖެހޭ މުއްދަތުގަ މި ރައްޔިތުންގެ މަޖިލީހަށް ވަޒީރުންނެއް ނުގެންނަވާ، ރައްޔިތުންގެ މަޖިލީހަށް ބިލްތައް ހުށަހަޅާއިރު، އަޅުގަނޑުމެންނަށް އެ ބިލްތަކަށް އިންޕުޓެއް ދެވޭނެ ގޮތަކަށް އެ ބިލްތައް އެންމެ ކުޑަމިނުން އިބްތިދާއީ ބަހުސް އޮންނަ ދުވަހަށް ކިޔާލެވޭ.